హాయ్ ఎవ్రీవన్, వెల్కమ్ టు వెన్నీ డై క్రియేషన్స్. నాకు జలుబు చేసిందండి, అందుకే జింజర్ గార్లిక్ సూప్ చేసుకోవాలనుకుంటున్నాను. అది మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఈ సూప్ చేసుకోవడానికి ఫస్ట్ రోట్లో 1 ఇంచ్ అల్లము, ఒక 5-6 ఎల్లిపాయలు వేసి కచ్చాపచ్చాగా దంచుకొని పేస్ట్ చేసుకోవాలి. మిక్సీకైనా వేసుకోవచ్చు, కానీ కచ్చాపచ్చాగా దంచుకుంటే టేస్ట్ బాగుంటుంది. పేస్ట్ రెడీ చేసుకున్నానండి నేను. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయిన తర్వాత 1 టీ స్పూను నెయ్యి వేసుకోవాలండి. నెయ్యి లేకపోతే బటర్ అయినా వేసుకోవచ్చు. బటరు, నెయ్యి ఏది లేకపోతే ఆయిల్ అయినా కూడా మనం వాడుకోవచ్చు. కొద్దిగా నెయ్యి వేడైన తర్వాత మనము ముందుగా ప్రిపేర్ చేసుకున్నాం కదా జింజర్ గార్లిక్ పేస్ట్, అది వేసుకొని కొంచెం వేగాలండి. అది ఒక 2 మినిట్స్ అది వేగిన తర్వాత కొన్ని క్యారెట్లు ఆప్షనల్ అండి, మనకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. క్యారెట్ వేసుకుంటే సూప్ కలర్ఫుల్గా కనపడుతుంది. పిల్లలు కూడా మధ్యలో క్యారెట్లు వస్తుంటే ఇష్టంగా తాగుతారు. ఒక 2-3 మినిట్స్ క్యారెట్ ఫ్రై కావాలండి. ఫ్రై అయిన తర్వాత క్యారెట్స్ వేగాక 350 ml వాటర్, అంటే 1.5 గ్లాస్ వాటర్ వేసి ఆ వాటర్ని బాగా బాయిల్ కావాలండి. బాయిలింగ్ అయ్యే వరకు బాయిల్ చేసి, వాటర్ బాయిల్ అవుతుంటే మనం ఒక 10 మిరియాలు తీసుకొని రోట్లో వేసుకొని కచ్చాపచ్చాగా దంచుకొని పౌడర్ చేసుకొని తీసుకోవాలి. తీసుకొని పౌడర్ని ఆ బాయిలింగ్ అవుతున్న వాటర్లో వేసి బాయిల్ చేసుకోవాలి. తర్వాత 1 స్పూన్ కార్న్ఫ్లోర్ తీసుకొని ఒక బౌల్లో వేసుకొని కొద్దిగా వాటర్ వేసి కలిపి పేస్ట్ లాగా చేసుకోవాలి. ఈ కొద్ది వేసుకుంటూ పేస్ట్ లాగా చేసుకోవాలి. ఈ కార్న్ఫ్లోర్ వేసుకోవడం వల్ల సూప్కి టెక్స్చర్ అనేది థిక్గా వస్తుంది. మిక్స్ చేసుకున్నాక ఈ కార్న్ఫ్లోర్ వాటర్ని సూప్లో వేసి కలుపుకోవాలి. కలుపుకున్నాక ఇందులో 1 స్పూన్ సాల్ట్ యాడ్ చేసుకొని కలుపుకోవాలి. కలుపుకున్న తర్వాత ఒక 2-3 మినిట్స్ బాయిల్ అయిన తర్వాత గార్నిషింగ్కి లాస్ట్లో కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకో అండి. మనకు సూప్ రెడీ అయిపోయినట్టే. ఈ సూపు మనకు జలుబు, దగ్గు ఉన్నప్పుడు ఒక 2-3 డేస్ కంటిన్యూ చేసుకొని తాగితే చాలా వరకు రిలీఫ్ ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.